ކޮންމެ މީހަކީ ވެސް ދިރިއުޅުމުގަ އުއްމީދުތަކެއް ކުރާނެ މީހެއް. ހުވަފެންތަކެއް ދެކޭނެ މީހެއް. ހަޔާތުގެ ރާސްތާ ކަޑައްތުކުރުމުގަ އެކި މީހުންނަށް ކުރިމަތިވަނީ އެކި ވަރުގެ ހުރަސްތައް. އެކި މީހުން މި ހުރަސްތައް ގިރާކުރާ ގޮތްވެސް ތަފާތު. ހަޔާތުގެ ދޮރުކަޅިން ބަލާލި ކޮންމެ ދިމާލަކުން އަހަރެމެންނަށް ފެންނަނީ ދިރިއުޅުމުގެ ކޮންމެސް ކަމެއް ހާސިލްކުރަން ގަދައަޅާ މަސައްކަތްކުރާ މީހުން. މި ކުޑަކުޑަ މާލެ ފުރި ބާރުވެފަވަނީ ހަމައެކަނި މީހުނާގެނެއް ނޫން. މި ހުރިހާ އެންމެންގެ ހުވަފެންތަކާ އުއްމީދުތަކުން. އެކަމަކު ދިރިއުޅުމެއް ފެންނާނީ މީގެން ކިތައް މީހުނަށްބާ؟ ކިޔާދޭން މިއުޅެނީ ތިބާގެ ވާހަކަ، އަހަރެންގެ ވާހަކަ، އަހަރެމެން އެންމެންގެ ވާހަކަ. މީ ދޯ ދީމާއަކީ؟ I heard lot of good things about you. މިތަނަށް ޖޮއިން ކުރިތާ ދެ އަހަރެއް. މީ ކުރިންސުރެ އުޅުނީ ކޮންސްޓްރަކްޝަން ކޮމްޕެނީއެއް. އެހެންވީމަ އެކްސްޕީރިއެންސް ހުންނާނެ. ބައްޕަ މިހާރު މާ މަދުން އިނގޭ ފެން ބޯލެއް. ޑޮކްޓަރ ބުންޏެއްނު ގިނައިން ފެން ބޯށޭ. ބޭސް ކާ ގަޑީގަ އެކަނި ހަމަ ފެންފޮދެއް ދިރުވާލަނީ. ކަމަކު ނުދާނެއްނު. ދޮންބެ ދޫކޮށްލާ ވާހަކަ ބުންޏެއްނު. މިގެއަށްތަ އަންނަނީ؟ ކޮބާ ބައްޕަ؟ ބައްޕަ. ބައްޕަ. ދަރިފުޅާ، ފައިސަލް، 50 ރުފިޔާ. ދުވަހެއް ވެއްޖެ. އަދިވެސް މިތަނުން ސަލާމަތްވާވަރެއް ނުވި ދޯ އަހަރުމެންނަކަށް. ދީމާ ފްލެޓުތަކާ އެއްޗިއްސަށް ލާއިރުވެސް ހަމަ އެއްވެސް ގޮތެއް ނުވަނީތަ؟ ކޮންތާކަށް ވަކި އަހަރެމެން ދާނީ؟ އެންމެން ވެސް ބުނާނެ މާލެ މީހުންނޭ އަރާމުގަ އުޅެނީ. އަހަރެމެން މާލެ މީހުން ވެގެން ވަކި ލިބުނު މޮޅެއް ކޮބާތަ؟ އަފްހާމް، ދޭބަލަ ތިރިއަށް ގޮސް ލުބޯކޮޅެއް ހިފައިގެން އަންނަން. އަފްހާމް. ބާއި ދަރިފުޅާ، ބަސްއަހައިގެން އުޅެއްޗޭ އިނގޭ، އެއްވެސް ކުއްޖަކާ އެއްކޮށް ނުތޮޅޭނެ. ހާދަ ހޫނުގަދައޭ ދޯ. ހަމަ އާވި އަރާހެން ހީވަނީ. މާބޮޑަށް ބަންދުވެފަ އޮންނަ ތަނެއް ވީމަ ކަންނޭނގެ. އެހެންވެ އަހަރުން ބަހައްޓަނީ ބައެއް ފަހަރު ގޭގެ ދޮރު ކޮންމެސް ވަރަކަށް ހުޅުވާލާފަ. އޭރުން ހީވޭ މި އާވިގަނޑު ކުޑަކޮށް މައިތިރިވާހެން. ތިމީހުން ބަޔަކަށް ހޫނެއް ނުވޭތަ؟ ހޫނުވޭ. އެކަމަކު މިހާރު ހޫނަށް އާދަވެއްޖެ. އަދިވެސް މިތާ ތިރީގަ ދޯ މިތާ އުޅޭ މީހުން ކުނިކޮތަޅު ބަހައްޓާފަ ހުންނަނީ. ނުބަހައްޓާށޭ ކިޔާފަ ނޯޓިސް ޖަހާފަ ހުންނައިރުވެސް. އެ ހާދަ ފީކަޅާ ކަމެކޭ ދޯ. އެހެންމީހުންވެސް ވިސްނާލަން ވާނު މިކަހަލަ ތަންތާ އުޅޭއިރު. ޝައިމާ! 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 މަށަށް މި ހުރިހާ ކަމެއް ލައްވާލިއިރު ދޮންބެ ކޮބާތަ؟ އެ؟ މަށަށް ދޯ އިނގޭނީ މަ އުޅެން ޖެހުނު ހާލު. މީގެވެސް މަށަކަށް އުޅޭކަށް މާ ފަސޭހަ ތަނެއް ނޫނޭ. އެކަމަކު އަހަރުންނަށް އެބައޮތްތަ އިތުރު ޗޮއިސްއެއް؟ އެ؟ ހަމަ ކަމެއް ވެސް ޖެހޭ ފިރިމީހާ ކައިރި ވަރިވާން. ޝައިމާ ގައިމު ކެތްކޮށްލީމަ މިތާ ދެން އުޅޭކަށް ނުޖެހޭނެ. މަގޭ ކައިރި ބުނެބަލަ، މީހާގެ ދަރިން ގޮވައިގެން މިތާގަ އުޅޭނެ ގޮތެއް. ހަމަ ކަމެއް ވާއިރަށޭ. ދޮންބެ އިނގޭތަ މަ ރިޔާޒު ކައިރިން ވަރިވީ ކީއްވެ ކަމެއް؟ ދޮންބެއަކަށް ނޭނގޭނެ. ދޮންބެއަކަށް ނޭނގޭނެ ރިޔާޒު އަހަންނަށް ކޮށްލާ ވަރެއް. ބޭރުފުށުން މާ ރަނގަޅު މީހަކަށް ހެދިގެން އުޅުނަސް، ބައެއް ދުވަސް ދުވަހު ޖެހިޖެހީނުން އެބަ އޮންނަމެއްނުވެސް ތެދުވެވިފަ. ދެން މިވަރުން ކިހިނެއް އަހަރެން ރިޔާޒު ކައިރީގަ އުޅެނީ؟ ހަމަ ހުވާ މި ބުނީ ވިހައިގެން މަގުމަތީ އުޅެން ޖެހުނަސް ދެން މަށެއް އެތާކަށް ނުދާނަން. ދޮންބެ! ޝައިމާ! ބައްޕަ ބަލާލަބަލަ. ފަސޭހަ އުޅުމެއްތަ ތި އުޅެނީ؟ ކިރިޔާ ނިދާލެވެން ތަންކޮޅެއް މި ލިބެނީ. އެއީކީ ދޮންބެ ބަލަން ޖެހޭ ކަމެއް ނޫނޭ. މިއޮއް ހުރިހާ ދުވަހުވެސް ތި ހަމަ އެއްތާކު އޮތްނަމަ އަހަރެން މިގޭގަ ހުރެގެން ދޮންބެއަކަށް އުނދަގުލެއް ނުވީހެއްނު. ދެން ހަމަ ތިހާވަރަށް ކިޔަވަން ޖެހޭތަ ނިދް؟ ތުއްތު ކޯއްޗަކުން ފާސްވީ؟ އެއްވެސް އެއްޗަކުން ފާސް ނުވޭނު. އެހެންވެ ތި ވާހަކަ ނުދައްކާ. އަސްލު ބުނަން. މިހާރު ރަނގަޅު ރިޒަލްޓެއް ނެތިއްޔާ ޖޮބެއް ހޯދަން ވެސް އެހާ އުނދަގޫ. ކިހިނެއް ސަވައިވް ކުރާނީ މި އިކޮނޮމީގަ؟ އޯކޭ، ޓެލް މީ ނަބާ. އަސްލު ތިހާވަރަށް ކިޔަވައިގެން ޖޮބެއް ލިބޭނެ ކަމުގެ ޔަގީންކަމެއް އޮވޭތަ؟ ޔޫ ސީ ދޯ އަސްލު ބައިވަރު މީހުން ހަމަ ޑިގްރީ އެންޑް މާސްޓަރސް ހަދައިގެން އަދިވެސް ޖޮބްލެސްކޮށް އެތިބީ. I don't see a point އަސްލު. ޓު ބީ އޮނެސްޓް، މަ މިހާވަރަކުން މިއުޅެނީ ސަރުކާރުގެ ސްކޮލަޝިޕެއް ލިބޭތޯ. އޭރުން އޭލެވެލް ނިމޭ ގޮތަށް. ކާކުތަ ބޭނުންވަނީ މިތާ އުޅެން؟ There's no future here. ހަމަ ހުވާ މި ބުނީ. ކިޔަވަން ބޭރަށް ގޮއްސަ މާބޮޑަށް ނުވެސް އޮންނާނެ. އެކޮޅު މީހަކާ އިނދެގެން އުޅުނީމަ ނިމުނީނު. ނަބާ، ދެން ތި ބޮކި ނިއްވާލަބަލަ. އުނދަގޫވެޔޭ. Tomorrow I have exam. ބުނީމެއްނު. ނާވަސް، ކޮންމެ ކޭމަށް ކުޑަކޮށްޔާ. But you got this. އެހެން ހުރިހާ އެއްޗަކުން އޭ ހޯދޭއިރު މީގެން ކީއްވެ ނުވާންވީ؟ A is not enough ތުއްތާ. A star. އެކަމް މިއުޅޭ މުއްސަނދިންގެ ދަރިންނަށް ކިހިނެއް އަހަރެމެން އެފޯޑް ކުރާނީ؟ ހުރިހާ ސަބްޖެކްޓް ޓިއުޝަނަށް ވެސް އެމީހުންނަށް އެފޯޑް ކުރެވޭ. ހުރިހާ ސްކޮލަޝިޕް ވެސް ލިބެނީ ހަމަ އެމީހުން. Not fair though. ނިކޯންގަ ވެސް ކިޔަވައިދޭނު. Rich getting richer. އަހަރެމެން ކަނދުރާ މުގުރައިގެން ރިޗް ވެވޭ ހިސާބަކީ އެމީހުންގެ ބެއާ މިނިމަމް. އުފަލުގަ އުޅެވޭނެ އަބަދުވެސް އެއްބަޔަކަށް. އަހަރުންގެ ކަމަކަށް ވާނެ އަބަދުވެސް ހާޑް ވޯކް ކުރުން. ފެނޭނު މިތާ ކުރިމަތީ އުޅޭ މީހުން ހަމަ އެއްތާކު މި އުޅެނީ. އެކަމް look at the difference. But you got this އިނގޭ. ޑިމޯޓިވޭޓް ވާ އެއްޗެއް ނޫން. Good luck. ހަލޯ. ކީއްވެ މަގޭ ފޯނު ނުނަގަނީ؟ ހާދަ ވަރަކަށް މަ ގުޅައިފީމޭ. މިހާރު 3 މަސް ވަނީ. ކޮބާ މަގޭ ލާރިކޮޅު؟ ބުނީ އިން ހަފްތާއިން ދޭނަމޭ. ބައްޕަގެ ބޭސް. އަޅެ މިމަހު މުސާރަ ލިބުނީމަ އެއްބައި ދައްކާނަން. މިހާރު 3 މަސް މިވަނީ. މިމަހު ނުދީފިއްޔާ އިތުރު ކުރާނީ ދެން. އަނެއްކާ ހުޅުވާލީތަ؟ އާ، އިއުލާން ކޮށްފަ އޮތީ. ލާންވާނެތާ ދޯ؟ ފޯމު ލެވިދާނެ ކިތަންމެ ވަރަކަށް ވެސް. އަހަރެމެންގެ ނަސީބު ލައްވާލާނީ ކޮންއިރަކުން؟ މުއްސަނދިންނަށް ވުރެ އަހަރެމެންގެ ހާލަތު ވަކި ރަނގަޅީތަ؟ ޓްރައި ދޯ ކުރެވޭނީ އަހަރެމެންނަށް ވެސް. އަހަރެން އިންނަނީ ފްލެޓަށް ހުޅުވާލާފަ އިންނަ ކޮންމެ ފަހަރަކު އެޕްލައި ކޮށްފަ. ލިބުމާ ނުލިބުން އެއީ އެހެން ކަމެއް. ވެދާނެ އަހަރެމެންނަކީ އެހާ ލަކީ ބައެއް ނޫން ކަމަށް. އެކަމަކު އުއްމީދު ކުރެވެން ވާނެ ދޯ؟ އަބަދު ކިހިނެއް މިތާގަ ދިރިއުޅޭނީ؟ ނޯމަލް ލައިފެއް އުޅުމުގެ ހައްގު ލިބިފަ އޮންނަނީ މި މުޖުތަމަޢުގަ ވަކި ބަޔަކަށް. އާއިލާއެއް ބިނާކުރުމާ، މެރީކޮށްގެން ވަކިން އުޅުމާ، ރައްކާތެރި މާހައުލެއްގަ ދަރިން ބަލާ ބޮޑުކުރުން. މީ އަސްލު ހަގީގަތުގަ އަހަރެމެން އެންމެނަށް ވެސް ލިބެންޖެހޭ ހައްގުތަކެއް. އެކަމަކު، ފުސްކަމާ ބަނަކަމުގެ ތެރެއިން ކުރިމަގު ސާފުނުވުމަކީ އިންސާނަކަށް ނަފްސާނީ ގޮތުން ކުރިމަތިވާނެ ވަރަށް ބޮޑު ނުތަނަވަސްކަމެއް. ފުރާނައެއް ދުނިޔެ އުފަންކުރުމަކީ ކުޑަ ކަމެއް ނޫން. އަދި އެ ތުއްތު ކުއްޖާގެ ކުރިމަގަކީ ކޮބައިކަން ނޭގުމަކީ އެޔަށްވުރެ އުނދަގޫ ކަމެއް. އެންމެ ބޮޑު ހިތާމަޔަކީ މި އުނދަގޫ ރާސްތާ ކަޑައްތު ކުރުމަށް އެކުގައި ބައިވެރިޔަކު ނެތި ގިނިކަންޏާ ހުންނަން ޖެހުން. ކޮން ޑިއު ޑޭޓެއް؟ ޖުލައި 3. ދެން ނެތް މާގިނަ ދުވަހެއް ވެސް. ދޮންތާ، I'm really scared. Where do I go ވިހައިގެން؟ ކިހިނެއް މިތާ ކުޑަކުޑަ ކުއްޖަކު ގޮވައިގެން އުޅެނީ؟ އަހަރެމެން ކުޑައިރު އުޅުނު ގޮތް އަދިވެސް ހަނދާން ހުރޭ. I don't want މަގޭ ދަރިފުޅަށް އެކަހަލަ އެއްވެސް އެކްސްޕީރިއެންސެއް ކުރެވޭކަށް. ދޮންތައަށް އިނގޭ ކިހާ އުނދަގޫ ކަމެއްކަން ތީ. ބަޓް ބުނެއެއްނު، އެއްވެސް މީހަކަށް ނުއުފުލޭވަރުގެ ބުރައެއް ނުޖައްސަވާނެޔޭ ދޯ. ސޯ ބޭބީ އުފަންވާއިރު ބޭބީއަށް ބޭނުންވާ ރިޒުގުވެސް ލިބޭނެ. ދޮންތައަކަށާ އެކަނިވާކަށް ނުޖެހޭނެ. Everything is going to be all. އެއްޗެއް އަހާލަން. އަސްލު ކީއްވެ މެރީ ނުކޮށް ތި ހުންނަނީ؟ ދޮންބެ، އައިޑީ ކާޑު ދީބަ. މުޅި އުމުރު ދެން ތިހިން މީހުން ބަލަން ހަމަ ހުންނަނީތަ؟ ދީމާވެސް ޖެހޭނެއްނު ދިރިއުޅުމެއް ފަށަން. މީހަކާ އިންނަ ހިތެއް ނުވޭ ދޮންބެ. އެހެނަސް މީހަކާ އިނދެގެން ވަކި ކޮންތާކަށް ދާނީ؟ ބައްޕަ ވެސް ކޮއްކޮމެން ވެސް ބަލަން ޖެހޭނެއްނު. ބައެއް ހުވަފެންތަކަކީ ތިމާގެ މާޒީގެ ލައްތަކުން ކިލަބުވެފައިވާ ހުވަފެންތަކެއް. ކިތަންމެ ބާރަށް ދުވެފަ، ކިތަންމެ ދުރަށް ދިޔަ ނަމަވެސް، މި ކިލަބުކަމުން ސަލާމަތްވުމަކީ އުނދަގޫ ކަމެއް. މަސްތުގެ ދުނިޔެއިން ސަލާމަތްވި ނަމަވެސް، މުޖުތަމަޢު ދިއްކުރާ އިނގިލިތަކުން ސަލާމަތެއް ނުވެވޭނެ. ވަޒީފާއަށް ދަމުން ރަނގަޅު ދިރިއުޅުމެއް އުޅެން ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ. ނަމަވެސް، ކުށުގެ ވެށިން ނުކުންނަ މީހަކު މިފަދަ ފުރުސަތެއް ހޯދާނީ ކޮންތާކުން؟ މޭން، ކޮބާ؟ ކޮބާތަ ކައޭ؟ ޚަބަރެއްވެސް ނުވޭ. ހިނގާބަ ކަމެއް ރާވަން. އަސްލު ކައޭ ތިތާ އުޅޭނެ ކަމެއް ނެތުނު ތިޔަ ކަޑައްޔަށް. ތިބުނީ ވެސް ޕްރައިވެސީ ވެސް ނުލިބޭ. އަސްލު ކައޭ ވީ ޖޮބެއް ހޯދަން އިނގޭ. އޭރު އެމީހުންގެ ތައްޕާގަ އުޅޭކަށް ނުޖެހޭނެއްނު. ބްރޯ، މަ ކިހިނެއްތަ ޖޮބެއް ހޯދާނެ؟ މަ އަސްލު ބޭނުންވީ ކިޔަވަން. އެކަމް އެވެސް އަނެއްކާ. އައްޔެއްނު، ޖޮބަކަށް ދެވެނީ ބެގީ ޖަހާފަ ޓައި އެޅީމަތަ؟ މަ ބުނަންތަ ރަގަޅު ވާހަކައެއް؟ މަ ޑީލެއް އަތުއަޅާ ކައޭ ވައްދާނަން. އޭރަށް ކައޭ ހަމަޖައްސާނެ. 28 އަހަރުގެ ޒުވާން ދިވެހި ފިރިހެނަކު އަމިއްލައަށް މަރުވެއްޖެ. މީ ރާއްޖޭގަ މި މާޗް މަހު ރެކޯޑް ކުރެވުނު މިފަދަ ތިންވަނަ މަރު. މިކަމާ ގުޅިގެން ބަލަންޖެހޭ ކަންކަން އެޗްއާރްސީއެމް އަދި އެންއައިސީއަށް ހުށައަޅައިގެން ބަލަމުންދާ ކަމަށް ފުލުހުން ވަނީ މިއަދު މައުލޫމާތު ދެއްވާފަ. ރާއްޖޭގަ އަމިއްލައަށް މަރުވާ މީހުންގެ އަދަދު އިންތިހާއަށް އިތުރުވަމުންދާއިރު، މިފަދަ ކަންކަން ހިނގަން މެދުވެރިވާ ސަބަބުތައް ހޯދާ ހައްލުކުރުމަށްޓަކާ އެޗްއާރްސީއެމް، ރަށްރަށުގެ ކައުންސިލްސް، ސައިކޮލޮޖިސްޓްސް އަދި މޯލްޑިވްސް ޕޮލިސް ގުޅިގެން މިހާރު ދަނީ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ތަފާތު ހޭލުންތެރިކުރުމުގެ ޕްރޮގްރާމްތަކެއް ހިންގަމުން. ޕޮލިހުން މިއަދު ނެރުނު ނޫސް ބަޔާނެއްގަ ބުނެފަ ވަނީ، ކުރެވުނު ބައެއް ދިރާސާތަކުން ދައްކާ ގޮތުގަ، ރާއްޖޭގަ ދިރިއުޅުމުގެ ހާލަތު ހުރި ގޮތުގެ ސަބަބުން ނަފްސާނީ ބަލިމަޑުކަން އިންތިހާއަށް ބޮޑުވެ، މީހުންގެ ވިސްނުމަށް ވަރަށް ބޮޑަށް އެފެކްޓްކޮށްފަ ކަމަށް. ދަރިފުޅާ، އިރާދަކުރެއްވިއްޔާ އަދި ރަނގަޅުވާނެ. ބައްޕަގެ ދުވަސްވެސް މި ހަމަވަނީއެއްނު. ބައްޕައަކަށް އަހަރެން ނުލާ އެއްވެސް ތާކަށް ނުދެވޭނެ. އަހަރެން ވެސް ބައްޕަ ނުލާ އެއްވެސް ތާކަށް ނުދާނަން. މަންމައެއް ހުއްޓަސް ވެސް މަންމައަކަށް ނުލާ އަހަރެމެން ބަލާ ބޮޑުކުރީ ބައްޕައެއްނު. ކިހިނެއް އެކަމުގެ އަގު އަދާ ކުރާނީ؟ ނަބާ، މޭޒުމަތީގަ ތިހިރަ ތަށިތައް ދޮވެލަދީބަ. ދެން މިގަޑިއަކު ނޫން ދޮންތާ. ދޮންބެ، ކީއްކޮށްފަ ތިއައީ؟ ކޮން ތާކުންހޭ ތިއައީ؟ އެ ރާޝިދު ގުޅީމަ އެތަނަށް ގޮއްސަ ދޯ ތިއައީ؟ އަޅެ ކިހާ ވަރަކަށް ބުނިން؟ އަހަރެން ނުކުރަން އެއްވެސް. އޭނަ އަހަރެން ގައިގަ. ނުކުރާނެ އެއްކަމެއް ވެސް. ހަމަ ގޭގަ މައިތިރިވެގެން އޮއްވަ ތި ހުރިހާ ކަމެއް ވެސް ތިވަނީ. ގައިމު ޖަލުން ނުނިކުމެ އެތާ އޮތްނަމަ އަހަރުމެންނަށް މި ހުރިހާ ދުއްޕާނެއް ނުޖެހުނީހެއްނު. ބަލާބަ ބައްޕަ އޮތް ހާލު. ލަދެއް ނުގަނޭތޭ؟ ތީ އަހަރެމެން އެންމެން ބަލަން ހުރި މީހާއޭ. އަހަރެމެން ބަލާނެ އެކަކުވެސް ނެތިސް އަމިއްލައަށް ބޮއި ބޮނޑިއެއްގެ ޖަލަށް ވައްދަން ޖެހުނީ. ދޮންތަ ކޮންފަދަ ހާލެއްގަ ތޭ އުޅެނީ؟ އަހަރެމެންގެ ޒިންމާ ނުނެގޭތާ އަމިއްލަ މީހާގެ ޒިންމާ ނެގޭނަމަވެސް ރަނގަޅޭ. ނަބާ. ދޮންތަ މަޑުކުރޭ. މަ ކިތައް ފަހަރު ބުނިން މީނަ ޖަލުން ދޫކޮށްލަން މިގެ ގެސެސްގެ ނުވާނެ. މަ ކިތައް ފަހަރު ބުނިން. އޭނަ ރަނގަޅު ވެއްޖެތަ؟ 10 އަހަރެއް ނޫން، 100 އަހަރު ޖަލަށް ލާފަ ބެހެއްޓިޔަސް ހަމަ އެއްތާކު ޖެހޭނީ. ކައިވެނި ކުރީމާ ފަސޭހަ ދިރިއުޅުމެއް ގޭތަ؟ މަ ގޮސް ކޮއްޕާ ޖަލުވެސް މިޔަވަރު މަށަށް މާ ރަނގަޅު. ކައޭސް ތިއުޅެނީ ކިޔަވާށޭ ކިޔާ މިތަނުން ނުބަޗިގެން. ގޮތެއް ފެންނައިރަށް ކައޭސް މިތަނުން ބަޗާނެ. އެންފަހުން ބައްޕަ ބަލަން މިތާ ހުންނާނީ ކާކު؟ މަށެއް ނުހުންނަ ކައޭމެންނަށް ދުއްޕާ ކުރާކަށް މިތާކު. މަވާސަލާ. ދޮންބެ. ބޭރާ އެތެރެ ގޭތެރެ ވަހުން ފުރާލަދޭ. ވޭނާ އަސަރުތައް ދޭ. ގިސްލެވި ރޮވޭ ހާވޭ. ދުނިޔެ މީ ހިނގާ އުސޫލަކީ މޫނީ އަވަސް ޖިލްވާ ހަގީގަތަކީ. ދީދާ ކުރާނެ ރާސްތާ އުއްމީދު އާވެ އާލާ. ދީލާ ހަޔާތަކަށް ފަހި މިއުޅޭ. އަފްހާމް، މިއަދު އެއްކަލަ ޖޮބަށް ލާތި އިނގޭ. ދޮންތަ އިންނާނެ ސީވީ ވެސް ހަދާދީފަ. ބައްޕަގެ ބޭސް ވެސް ނަގާލަދެއްޗޭ. ބޭސް ސިޓީ އިންނާނެ ވައިބާއިން ފޮނުވާލާފަ. ދޮންބެ، ދޮންބެ ކިހިނެއް ހަދާނީ؟ ދޮންތަ ބަލާނަން ދޮންބެ ދިޔަ ތަނެއް. ޔައުވީ! ޔައުވީ، ޔައުވީ، ހޭލަބަ. Please wake up, ޔައުވީ. Please wake up, ޔައުވީ, please. ހިތް މުޅިކޮށް ނުމެލާ، ހިނިތުންވުމަކުން ބަޔާން ބެދި ވިސްނުން ދޮރު ކަޅިން ނެތެ ރާސްތާ އަލިވެދާ. ކަމަކާ ގެދޮރު ފައިސާ ހާސް ގުނާ ތައުރީފާ ހައިބަތަކުން ފޮރުވެން ނެތް އަސްލު މީ. ދިރިއުޅުމަކީ އަޖައިބެއް ކަހަލަ އެއްޗެއް. ތިބާ އެންމެ ބޭނުންވާ، އެންމެ ހިތްއެދޭ ދިރިއުޅުން އަބަދުވެސް ތިމާއަށް ފެންނާނީ އަނެކާގެ ކިބައިން. ތިބާގެ ބަގީޗާގަ ނުޖަހާ ކުރިއެއް އަނެކާގެ ބަގީޗާއިން ފެނުމަކީ ތިބާގެ ފޯދިފައިވާ ގަސް ގުރުޑުވުން ކަހަލަ ކަމެއް. ދޮރުކަޅިން އަހަރެމެންނަށް ފެންނަ މަންޒަރުތަކުގެ އަސްލަކީ ކޮބައިބާ؟ ދުރުން ބަލާއިރު އަނެކާގެ ދިރިއުޅުން ކިތަންމެ ފުރިހަމަވި ނަމަވެސް، ފަރުދާގެ ފުރަގަހުގަ ވަނީ ކޮންފަދަ ހިތާމަޔަކާ ވޭނެއްކަމެއް ބަލާ މީހުންނަކަށް ނޭގޭނެ. ދިރިއުޅުމުގެ ހަގީގަތަކީ މިއީ. ހުރިހާވެސް އެއްޗަކީ ތިބާގެ ހިތް. ކައިރީގަ ތިބޭ ލޯބިވާ މީހުން. މި އިހުސާސް. ތިބާގެ އަތުގަ ނެތީ ކޯއްޗެއްތޯ ބެލުމުގެ ބަދަލުގަ ލިބިފަ ހުރި އަގުނުކުރެވޭ ކަންކަން ތަޖުރިބާ ކުރެވޭތޯ ބެލުން މުހިއްމު. މާދަމާޔަކީ ވައުދެއް ނޫން. ހަމައެކަނި އުއްމީދެއް. ހަލޯ، ނަބާ. ދޮންތާ، ބަލާބަ ވައިބަ އިންނާނެ އެއްޗެއް ފޮނުވާފަ. ކިހިނެއްވީ ނަބާ؟ އަހުރެންނަށް ފްލެޓް ލިބިއްޖެ ދޮންތާ. ވަރަށް ބޮޑު މަރުޙަބާ ދީމާ. Your hard work paid off. ދީމާ ތީ ޕްރޫވް ކޮށްދެނީ މީ ހަމަ އެކަނި ފިރިހެނުންނާ ކުރެވޭނެ ކަމެއް ނޫންކަން. މޭލް ޑޮމިނެންޓް ފީލްޑްގަ ތިގޮތަށް މަސައްކަތް ކުރާތީ. I'm really proud of you. ހެވަޔާއި ނުބައި އޮޅިދޭ، ޒިންމާ އަދާ ނުމެވޭ، އިތުބާރު ރުހުމުގަ ދޭ، ގެއްލުނު ފަހުން ނުލިބޭ. ބޭރާ އެތެރެ ގޭތެރެ ވަހުމުން ފުރާލަދޭ. ވޭނާ އަސަރުތައް ދޭ. ގިސްލެވި ރޮވޭ ހާވޭ. ދުނިޔެ މީ ހިނގާ އުސޫލަކީ މޫނީ އަވަސް ފިލުވާ ހަގީގަތަކީ.